บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวทีวีเด้อพี่น้องเด้อ ของงวดวันที่ 13 เนาะพี่น้องเนาะ เอ้ย ขออภัยพี่น้อง งวดวันที่ 14 เนาะ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะครับเนาะ สำหรับเด่นเนาะ ให้เด่น 4 กับ 5 เนาะครับเนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับข้างบน ข้างบนออกเด้อพี่น้อง 921 เนาะ ข้างล่างออก 35 ข้างบนออก 921 ข้างล่างออก 35 พี่น้อง สำหรับแนวทางลาวทีวีเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าตัวกลับเนาะ 35 53 เนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 35 53 เนาะ นี่ก็ถือว่าปังเนาะ เข้า 5 เข้าตัวรองพี่น้อง พอให้เด่น 4 เนาะ มาตัวรองพี่น้องนะ ก็ถือว่าปังอยู่เนาะครับเนาะ สำหรับแนวทางลาวทีวีเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 15 เด้อพี่น้องเด้อ บัดนี้ตามกันต่อเนาะครับเนาะ งวดวันที่ 15 ตามกันต่องวดวันที่ 15 ตุลา 68 เนาะ สำหรับลาวทีวีเด้อพี่น้อง 68 สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เอาน้ำมาใส่บัดนี้ กระดาษก็คือเป็น เอาน้ำในใบบรรทัดเนาะ ก็มาเบิ่งนำกันเนาะ ว่าสิให้เด่นตัวใดเนาะพี่น้องเนาะ มันออก 0921 สำหรับเด่นเบอร์อื่นเด้อพี่น้องเด้อ เด่น 3 กับ 4 เนาะครับเนาะ นี่ให้เด่น 3 กับ 4 เด่น 3 กับ 4 เด้อพี่น้องเด้อ ลาวทีวีเบอร์อื่น เด่น 3 กับ 4 เนาะครับเนาะ ก็มาจับคู่นำกันเนาะพี่น้องเนาะ สำหรับเด่น 3 กับ 4 ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ ลางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้อง สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเนาะครับเนาะ จับคู่นำกันพี่น้อง 30 32 36 38 40 42 46 48 ระวัง 6 กับ 9 ตัวเดียวกันเด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะ งวดวันที่ 15 ตุลา 68 เนาะพี่น้องเนาะ สำหรับตัวเด่นเบอร์อื่นเนาะ ก็ให้เด่นที่ 4 คือเก่าเนาะ บ่าวก็ยังมัก 4 คือเก่าเด้อพี่น้องเด้อ สำหรับเบอร์อื่นกันเนาะพี่น้องเนาะ นี่ สำหรับ 3 ตัวมิดเดียวเนาะพี่น้องเนาะ 546 645 นี่ก็ให้เพื่อเป็นแนวทางพี่น้องเด้อ สำหรับลาวทีวีเนาะ งวดวันที่ 15 ตุลา 68 สำหรับคลิปนี้บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ